সবাইকে নমস্কার। আজ তনিকের মাঝে আরেকটা কাহিনী লেগে গেল। কাহিনীটা হলো কি ধৈর্যকের উপরে। হানি বহুত সময় মে নিজের ধৈর্যটা হেরাই দিলা, আর এরকম অবস্থা মে হানি কোনো একটা কাম করেকলে যাইলা বা হানি পড়েকলে যাইলা, তো হানি ছোড় দিলা, কেতনা পড়বই কেতনা লিখবই বা কোনো একটা কাম করতে বাদ দে আর আনসাই গেলে আর নাই করবই। ও বস্তুটা মে হানি যেখান হানি জয় হইক লাগে বা যেখান জিতে জিতে টাইমে হানি আরো মানে ধৈর্যটা হেরাইকে সাইড হয়ে যাইলা। তো ওটা খাতির কি ইম্প্যাক্ট হইলা বা নাই হইলা উকের খাতির মানে উকে রেফারেন্স মে একটা ভিডিও আর ওই কাহিনীটা মই তোনিকে बताता, ठीक है सुनबा। तो একটা फार्मर रहे अफ्रीका देश में, अफ्रीका गम बताना दक्षिण अफ्रीका जोनटा हानि पढ़िला। तो हुआ हाफिज बोल के একটা খেতিয়ক रहे, खेतियक একটা रहे। वो खेतियक के बहुत सारा जमीन रहे, ठीक है। तो खेतियकटा सामने একটা आदमी आएला, একটা बुद्धिमान आदमी आएला। आदमीटा आइके बोलेला যে তোর বুড়া আঙ্গুলকে সামান যদি একটা হীরা রহি হলে তুই গোটে দুনিয়াকে বস্তু মানে তোর খাতির ইজি হয়ে যায় আর তুই বহুত বস্তু কিনে পারবে হো, ওরকম বলকে ওকে বলেলা। তো সোচেলা বা ডায়মন্ড যদি রাহি হলে তো মানে বহুত বস্তু করে পারম না, এক থরাটা এখন মাটি আহে ও মাটিটা আর বহুত মাটি কিনে পারম আর বহুত বস্তু কিনে পারম, মই লাইফ টাইমে জি গাড়ি ঘোড়া বহুত বস্তু মই আনেকো পারম, ওরকম সোচেলা। তো ওরকম सोच के কি করেলা হাফিজ মানে सोचते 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 ঘুমাইক भी नहीं পারেলা, মানে भात खालो सोचेला, कहाँ गेलो सोचेला, घुरे गेलो सोचेला। এরকম सोचते सोचते মানে ওকে दिमाग में ख्याल आले যে ও মাটিটাকে বেচকে মানে ও हीरा खोजे जाए। মানে তো একটা आदमी आएला, आदमी संगे वो बार्गेनिंग करेला कितना में बेचबे कितना में नहीं बोल के वो माटीटाके बेच देला। बेचल पीछे जितना भी ओकर घर के वस्तु वस्तु सब माने ओके समझाई के माटी कागज सागज दे के उ चल जाला हीरा खोजे, ठीक है ना। तो हीरा खोजल जावल पीछे वो बहुत दिन खोजते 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 आदमीटा बुढ़ाई जाला। बुढ़ाल पीछे भी वो नहीं पाला हीरा खोज के, ठीक है ना। तो একটা रिवर रहे हुआ तो बार्सिलोना बोल के एक जगह में वो जाए पाला और নিজেও মানে হতাশ হয়ে যাইলা, নিজে মানে ও নিজের জীবন से भी মানে আনসাই যাইলা আর ও সুসাইড कर लेला। तो सुसाइड कराल पीछे की होला एखान जोन आदमीटाके संगे ও हीराटा माटीटा बेच रहे, सॉरी ओकर माटीटा जोनटा बेच रहे वो आदमीटाके कहानीटा में आ जाबे, ठीक है। तो ও যে ফার্মারটা কিনলই না মাটিটাকে, তো মাটিটা মানে এক नदी सामने रहे माटीटा, ठीक है। तो उस आदमीटा এখন জাস্ট একটা মানে ফাজির হয়ে रहे আর সানলাইট आवत रहे, মানে সূর্যকে রশ্মি आवत रहे। आउल पीछे মানে একটা आदमी ও মানে কড় মারত रहे আর কড় মারার সামনে মানে আইকে দেখেলা আর মানে কোনো একটা বস্তু ঝিলকেলা মানে। তো ঝিলকে সময় দেখেলা কি আরে এটা তো তোর হীরা লাগে বলকে বলেলা হো। তো ও আদমিটা বলেলা হীরা লাগে, তো জাস্ট উঠাইলা দেখেলা পাখনা লাগে, এরকম তো পাখনা বহুত है मोरे माटीटा में। এটা टेस्टिंग खातिर ও भेजाई देला जो सच में ওটা हीरा লাগে না। ओकर पीछे की होला टेस्टिंग में देखेला सच में ওটা हीरा रहे। तो उकेर देखेला कि उ बोलेला कि एरकम हीरा तो मोर गोटे जोनटा माटीटा মই किनो ও माटीटा में गोटे भर्ती आए, ठीक है ना। तो उकर पीछे उ बहुत धनी हो जाला। That means यहाँ से तो कहानीटा এটা बुझ पाला बुझे पारेला जे पहला जोनटा आदमी रहे उ हीरा उ जोनटा माटीटा में हीरा रहे ও মাটিটাকে ও বেচ দিলে, কিন্তু ও কখনো গম নাই পালে যে ও মাটিটা মে হীরা হয়ে পারেলা বলকে না। আর সেকেন্ড আদমিটা যে মাটিটা কিনলে ও इतना লাকি হলে যে হুয়াই ও হীরা খোঁজকে পালে। তো ই moral of the স্টোরিটা এটাই লাগে যে হানিকের সামনে বহুত বস্তু रहेला, হানি দেখ নাই পাইলা, হানি মানে ওই ধৈর্য খাতির দেখ নাই পাইলা, হানি লোভ করিলা মানে মুহ করিলা ওটা খাতির কিছুমান বস্তু হানি দেখ নাই পাইলা। হ্যাঁ, তো ওহে খাতির হানিকে ধৈর্য বস্তুটা লাগি আর হানি যাতে এইগুলামে নাই পড়বই আর নিজকে স্ট্রং করকে রাখবই আর কোনো একটা বস্তু যদি স্টার্ট করলে ওটা খতম করবে।